އައްސަލާމު ޢަލައިކުމް. ގެވެށި ގުޅުން ސާސުރު ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ބެލުންތެރިންވެސް މަރުޙަބާ. މި ސިލްސިލާއަކީ ގެވެށި ގުޅުމުގެ ނަމުގަ ކުރިއަށް ގެންދާ ގައުމީ ކެމްޕޭންގެ ދަށުން ރާއްޖޭގަ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފައިވާ ގެވެށި އަނިޔާ ނުވަތަ ޑޮމެސްޓިކް ވަޔަލެންސާ ގުޅޭގޮތުން އާއްމުން ހޭލުންތެރި ކުރުމުގެ މަޤްޞަދުގަ ގެނެސްދޭ ޕްރޮގްރާމެއް. މީގެ އިތުރުން ގެވެށި އަނިޔާ ރައްކާތެރިވެފައިވާ މުޖްތަމަޢެއް ބިނާކުރުމަށް މަގުފަހިކުރުމާ، ގެވެށި އަނިޔާގެ ޝިކާރައަކަށްވާ ފަރާތްތަކަށް ލިބޭ ރައްކާތެރިކަމާ، އެހެނިހެން ހިދުމަތްތަކާ ބެހޭ މައުލޫމާތު ފޯރުކޮށްދިނުމާއެކު، އެ ފަރާތްތައް ބާރުވެރި ކުރުމަކީވެސް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހާސިލްކުރަން ބޭނުންވާ ވަރަށް މުހިއްމު މަޤްޞަދެއް. މި ސިލްސިލާއަކީ 12 އެޕިސޯޑުގެ މައްޗަށް ބަހާލެވިގެން 3 މަސް ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އާއި ޔޫއެންއެފްޕީއޭ ގުޅިގެން ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވާ ޕްރޮގްރާމެއް. ގެވެށި ގުޅުން ކެމްޕޭނަކީ މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އިން އިސްނަގައިގެން 2 އަހަރު ދުވަހުގެ މުއްދަތަށް މުޅި ރާއްޖެއަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކެމްޕޭނެއް. މި ކެމްޕޭނުގެ އަމާޒަކީ ގެވެށި އަނިޔާއާއި މެދު އާއްމުން ހޭލުންތެރިކޮށް، ގެވެށި އަނިޔާ ރައްކާތެރިވެފައިވާ މުޖްތަމަޢެއް ބިނާކުރުމަށް މަގުފަހިކުރުން. ގެވެށި ގުޅުމޭ ބުނުމުން އަސްލު ހިތަށް އަރާ ނުވަތަ ސިފަވަނީ ކޮން ކަމެއް؟ ގެވެށި ގުޅުމަކީ އަސްލު ކޮބާ؟ ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ، ގެވެށި ގުޅުމަކީ އެއްގެއެއްގަ އެކީގަ ދިރިއުޅެން ޖެހިފައިވާ ނުވަތަ އާއިލީ ގޮތުން ގުޅުމެއް އޮތް ނުވަތަ ޒާތީ ގުޅުމެއް އޮތް ފަރާތްތަކުގެ މެދުގަ އުފެދިފައިވާ ގުޅުމަށް ކިޔާ ނަމެއް. ގެވެށި ގުޅުން ކެމްޕޭނެއް ބޭނުންވަނީ ކީއްވެ؟ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީގެ ތަފާސް ހިސާބުތައް ބުނާގޮތުން، މިއަހަރުގެ ޖެނުއަރީ މަހުން ފެށިގެން ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް އެކަނިވެސް 583 ފަރާތަކަށް ގެވެށި އަނިޔާކޮށްގެން ކަމާބެހޭ ފަރާތްތަކަށް މައްސަލަ ރިޕޯޓްކޮށްފައިވޭ. އޭގެ ތެރެއިން 63% މީހުންނަކީ 18 އަހަރުން މަތީގެ މީހުން. އޭގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، ގެވެށި އަނިޔާކޮށްގެން ރިޕޯޓްކޮށްފައިވާ 18 އަހަރުން މަތީގެ މީހުންގެ ތެރެއިން ގާތްގަނޑަކަށް 83%އަށްވުރެ ގިނަ މީހުންނަކީ އަންހެނުންނަށް ވާކަން. އަންހެނުންނަށް ކުރާ އަނިޔާއާ ދެކޮޅަށް މުޅި ދުނިޔޭގަ 16 ދުވަހުގެ ހަރަކާތެއް ކުރިއަށް ގެންދާ ދަނޑިވަޅެއްގަ މިއީ ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއެއް. މި ފަރާތްތައް އަނިޔާއިން ރައްކާތެރި ކުރެވިއްޖެނަމަ، އެއީ މުޅި އާއިލާއަށާ މުޖްތަމަޢަށް އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ބޮޑު ފައިދާއެއް ކުރާނެ ކަމެއް. ގެވެށި އަނިޔާއަކީ ގަބޫލުކުރަން ދަތިވިޔަސް ވަރަށް ބޮޑުވެފައިވާ މައްސަލައެއް. މިކަން ނުހިނގާ ގެއެއް، ދިމާ ނުވާ އާއިލާއެއް ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. މި މުޖްތަމަޢުގަ މިހާ ބޮޑުވެފައިވާ ކަމެއް. ހަމައެކަނި އެންމެ މީހެއްގެ ދިރިއުޅުމެއް ނޫން މިކަމުން މި ހަލާކުވަނީކީ. އެތައް ބައެއްގެ ދިރިއުޅުމަށް މިކަމުން އެބަ ނޭދެވޭ އަސަރު ކުރޭ. މީގެ ނޭދެވޭ އަސަރުތައް މި ހަމައެކަނި ގޭތެރެއިން ނިމުނީކީއެއް ނޫން، މުޖްތަމަޢުން ވެސް މިދަނީ ފެންނަމުންތާ. މިގޮތުން މިކަން ހުއްޓުވާ ރިޕޯޓުކޮށް، މިކަމުގެ ސަބަބުން ޖިންސީ، ޖިސްމާނީ އަދި ނަފްސާނީ އަނިޔާ ލިބެމުންދާ ފަރާތްތައް ސަލާމަތްކޮށް، ބާރުވެރިކުރުމަކީ ކޮންމެ ފަރުދެއްގެ ޒިންމާއެއް. ބެލުންތެރިންނަށް ވީހާވެސް ގުޅިގެން މި ސިލްސިލާ ކުރިއަށް ގެންދިއުމުގެ މަޤްޞަދުގަ ދެވަނަ އެޕިސޯޑުން ފެށިގެން ކޮންމެ އެޕިސޯޑެއްގަވެސް ސުވާލެއް ހުށައެޅޭނެ. ސުވާލު ބިނާވާނީ ކުރީ ހަފްތާގެ ޕްރޮގްރާމުގަ ހިއްސާކުރެވޭ މައުލޫމާތުގެ މައްޗަށް. ކޮންމެ ހަފްތާއެއްގަވެސް ރަނގަޅު ޖަވާބު ފޮނުވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އުރީދޫއިން ހުށައަޅާފައިވާ ފަސޭހަ ވައިފައި ރައުޓަރެއް ލިބޭނެ. އަދި ހުރިހާ ޕްރޮގްރާމެއްގަ ފޮނުވާ ސުވާލުތަކުގެ ތެރެއިން އެންމެ ގިނަ ޖަވާބު ރަނގަޅުކުރާ ފަރާތަކަށް ވަރަށް ހާއްސަ އިނާމެއް ވަނީ ކަނޑައެޅިފަ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދޭނަން. މި ސިލްސިލާ ކުރިއަށްދާއިރު ކޮންމެ އެޕިސޯޑެއްގަސް އަލިއަޅުވާލާނީ ވަކި މައުލޫއަކަށް. އެގޮތުން މި ހަފްތާގެ މައުލޫއަކީ ގެވެށި ގުޅުން. މި މައުލޫއާއި ގުޅޭގޮތުން މިރޭގެ ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވާނީ މިނިސްޓަރ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އަލްފާޟިލާ އައިޝަތު މުޙައްމަދު ދީދީ. ގެވެށި ގުޅުމަކީ މުޖްތަމަޢުގެ ފަރުދުންގެ މެދުގަ އޮންނަ ގުޅުންތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ގުޅުން. ހުރިހާ ކަމެއް އިންސާނުން ފުރަތަމަ ދަސްކުރަން ފަށަނީ ގޭތެރެއިން. އެންމެ ކުޑައިރު ވަށާގެންވާ މާހައުލުން، ވަށާގެންވާ މާހައުލުން ފެންނަ ކަންތައްތައް ބަލައިގެން، ބޮޑެތި މީހުން ކުރާ ކަންތައްތައް ދަސްކުރަމުން މިދަނީ. ބޮޑުވަމުން އަންނަނީ ގޭތެރެއިން ލިބޭ ތަރުބިޔަތަކާ އެއްގޮތަށް ކުޑަކުދިން ބޮޑުވަމުން މި އަންނަނީ. އެއަށްފަހު ސްކޫލް މާހައުލުގަ ލިބޭ ފިލާވަޅުތަކާ، ފެނޭ މަންޒަރުތަކާ، ދަސްވާ ދަސްވުންތައް. އެއަށްފަހު ދިރިއުޅުމެއް ފަށާ ހަޔާތެއް ކާމިޔާބާއެކު ވޭތުކުރުމަށް އެންމެ ބޭނުންވާ އެއްކަމަކީ ބައިވެރިޔާގެ ހިއްސާ. އެންމެ ފަހުން އުމުރުން ދުވަސްވެ ގައިގެ ބާރު ދެރަވާ ދުވަހު އެންމެ ބޮޑު އެހީތެރިކަމެއް އަޅުގަނޑުމެން މި ބޭނުންވަނީ އާއިލާގެ މީހުންގެ ފަރާތުން. މިއިން ކޮންމެ މަރުހަލާއެއްވެސް އަދި މިއިން ކޮންމެ ކަމެއްގެ ނަތީޖާ ގުޅިފަ މި އޮންނަނީ ގެވެށި ގުޅުމާ. ގެވެށި ގުޅުން ބަދަހިވެފަ އޮންނަ މިންވަރެއްގެ މައްޗަށް. ގެވެށި ގުޅުން ބަދަހިވެފަ އޮތް އާއިލާއަކަށް ލިބޭ ރައްކާތެރިކަން އިތުރުވާނެ. އެ އާއިލާގެ މެމްބަރުންގެ ފަރާތުން ފެންނަ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ބޮޑުވާނެ. އެ އާއިލާއަކުން ހޯދާ ކުރިއެރުންތައް ހަމަކަށަވަރުން ވެސް ގިނަވާނެ. އަދި އެ އާއިލާއަކުން މުޖުތަމަޢުގެ ހެވާ ލާބަޔަށް ކުރާ ހިއްސާގެ މިންވަރު ވެސް މަތިވާނެ. ގެވެށި ގުޅުން ކެމްޕޭންގެ ނަމުގަ އަޅުގަނޑުމެން ޖެންޑަ މިނިސްޓްރީގެ ފަރާތުން ގައުމީ ފެންވަރުގެ ބޮޑު ކެމްޕޭނެއް ފަށައިގެން މިއުޅެނީ ވެސް މި ގުޅުން ބަދަހި ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކަން. އަދި އެކަމަށް ބޭނުންވާ ވިސްނުމާ އުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގަންނުވުމަށްޓަކާ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން މިކަމާ ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެން މިހާރު މިއުޅޭ ގޮތާ މެދު ވިސްނާ ފިކުރުކޮށް ބަދަލު ގެންނަން ޖެހޭ ހާލަތްތަކުގަ ބަދަލު ގެނައުމުގެ ވިސްނުން މިހާރު އެބަ ގެންނަން ޖެހޭ. މިއަދު މުޖުތަމަޢުން ފެންނަ ނޭދެވޭ ވަރަށް ގިނަ ކަންކަމުގެ އަސްލަކީ އަޅުގަނޑު ދަންނަވާނީ ގެވެށި ގުޅުން ހީނަރުވުމުން ދިމާވާ ކަންތައްތަކެއް. ގެވެށި ގުޅުން ހީނަރުވުމުގެ ނަތީޖާއަކަށް ވަނީ ގެވެށި އަނިޔާގެ އަމަލު މުޖުތަމަޢުގަ ހިނގާ މިންވަރު އިތުރުވުން. ގެވެށި އަނިޔާއަކީ ކޮންމެހެން ޖިންސީ އަނިޔާ އެކަންޏެއް ނޫން. ގެވެށި އަނިޔާއަކީ ނަފްސާނީ އަނިޔާ ވެސްމެ. އަޅުގަނޑުމެން އެކަކު އަނެކަކާ މެދު ވާހަކަ ދައްކާ ގޮތާ، ކަންކުރާ ގޮތާ، އަޅާލާ ގޮތާ، މިކަންކަމުގަ ވެސް ތަފާތު ގޮތްގޮތަށް ތަފާތު މިންވަރަށް އަނިޔާ ހިމެނޭ. އޭގެ އަސަރު ހަމައެކަނި ކުރަނީ އަނިޔާ ލިބޭ ފަރާތަކަށް ނޫން. އަނިޔާގެ އަމަލު ހިނގާ އާއިލާ ތެރޭގަ ބޮޑެތިވާ ކުދިންނަށް އެކަންޏެއްވެސް ނޫން. ގެވެށި ގުޅުން ހީނަރުވެ، ގެވެށި އަނިޔާ އިތުރުވުމުގެ ނަތީޖާއަކަށް ވަނީ އަނިޔާ ލިބޭ ފަރާތަށް މުޖުތަމަޢުގެ ކަންކަމުގަ ބައިވެރިވުމަށް ލިބޭ ފުރުސަތު ކުޑަވުން. އަޅުގަނޑުމެން މީސް މަދު މިވަރު ކުޑަކުޑަ ރާއްޖެއެއްގަ ކޮންމެ ފަރުދެއްގެ ވެސް ޒިންމާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ލިބުމުގަ ވަރަށް ބޮޑު ބޭނުންވޭ. އެ ފަރާތަކަށް އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތަށް ހުރަސް އެޅުނީމަ، އެއީ އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢަށް ލިބޭ ގެއްލުމެއް. އޭގެ ސަބަބުން އަސަރު ކުރަނީ އާމްދަނީ ހޯދާ ފަރާތުގެ ނުވަތަ އާއިލާގެ ތަނަވަސްކަމަށް އެކަންޏެއް ނޫން. އޭގެ ސަބަބުން މުޅި ގައުމުގެ އިޤްތިޞާދަށް ގެއްލުން ލިބޭ. ގެވެށި އަނިޔާ ތަޙައްމަލް ކުރާ ފަރާތްތަކަށް ލިބޭ ޞިއްޙީ ގެއްލުމުގެ އަސަރު އެމީހާގެ އިތުރުން މުޅި އާއިލާއަށް ވެސް ފޯރާ. މިކަންކަމަށް ފަރުވާ ކުރުމަށްޓަކާ ދައުލަތުން ކުރަންޖެހޭ ހަރަދުވެސް ބޮޑުވަމުން ދާނެ. މި ހުރިހާ ކަމަކަށް ވިސްނާ އެޑްރެސްކޮށް، މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ކެމްޕޭންގެ ތެރެއިން އަޅުގަނޑުމެން ހާސިލް ކުރަން ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން އެބަ ހުރި. މި ކެމްޕޭންގެ ތެރެއިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، ގެވެށި އަނިޔާއިން ރައްކާތެރިވެފައިވާ މުޖުތަމަޢެއް ބިނާކުރުމަށް މަގުފަހިކޮށްދޭނެ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރާނަން. ގެވެށި އަނިޔާ ތަޙައްމަލް ކުރާ ފަރާތްތަކަށް އެކަމުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރެވޭނެ ފަސޭހަ އިންތިޒާމްތަކެއް މިނިސްޓްރީން ހަމަޖައްސާދޭނަން. އަދި އެފަރާތްތަކަށް ރައްކާތެރިކަން ހޯދޭނެ ގޮތްތައް ޤާއިމްކޮށް، ބޭނުންވާނެ ޚިދުމަތްތައް ލިބޭނެ މަގުތައް އިތުރު ކުރާނަން. އަނިޔާ ލިބޭ ފަރާތްތަކަށް އިންސާފް ހޯދާދިނުމަށް ކުރަން ހުރި މަސައްކަތްތައް ވަރުގަދަކޮށް މިހާރަށްވުރެ ހެޔޮ ބަދަލެއް ގެންނަން މަސައްކަތް ކުރާނަން. މީގެ އިތުރުން ގެވެށި ގުޅުން ބަދަހި ކުރުމަށް ބޭނުންވާ ވިސްނުމާ އުޅުން ކުޑަކުދިންނާ ބޮޑެތި މީހުންގެ ކިބައިގަ އެކަށަގެންނެވުމަށް ތަފާތު ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މިކަންކަމުގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ތިޔަ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން. އަދި އަޅުގަނޑު ކަށަވަރު ކުރަނީ މުޖުތަމަޢުގެ ގިނަ ބޭފުޅުންގެ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް މި މަސައްކަތުގަ ލިބޭނެ ކަމަށް. އަޅުގަނޑުމެންނަށް ބަދަލު ގެނެވޭނީ ތިބޭފުޅުން އެކަމަށް ބޭނުންފުޅުވެގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގެވެށި އަނިޔާއަކީ ވަކި ބަޔަކަށް ދިމާވާ ކަމެއް ނޫން. ކުރިންވެސް ފާހަގަކޮށްފައިވާ ފަދައިން ދިވެހިރާއްޖޭގަ ގެވެށި އަނިޔާގެ އަސަރު ކޮންމެވެސް މިންވަރަކަށް ނުކުރާ އެންމެ އާއިލާއެއް ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެކި ފަންތީގެ އެކި ގިންތީގެ ފަރުދުންނަށްވެސް މި އަނިޔާ ތަފާތު ގިނަ ސިފަސިފައިގަ ލިބެމުން އެބަދޭ. އަންހެނުންނާ ފިރިހެނުން، އިސްރަށްވެހިން، ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް އަދި ކުޑަކުދިން ވެސް ހިމެނޭ. މިރޭގެ މައުޟޫޢަށް ތަފާތު ނަޒަރަކުން އަލިއަޅުވާލުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ރާއްޖޭގެ ފިޓްނަސް ދާއިރާގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރަމުން އަންނަ ފަރާތެއް ކަމުގައިވާ އަލްފާޟިލާ އައިޝަތު ޝިފާނާ ވަޖީހާ. ގެވެށި ގުޅުމޭ ބުނުމުން މާނަކުރެވެނީ ނޫނިޔާ ސިފަކުރެވެނީ އެއީ ދެމަފިރިންގެ ގުޅުން، އާއިލީ ގުޅުން، އެއްގެއެއްގެ ތެރޭގަ ދިރިއުޅޭ މި ދަރިންނާ ދެމަފިރިންނާ އެއްކޮށް އުޅޭ އުޅުމުގަ އުފެދޭ ގުޅުންތަކަށް ގެވެށި ގުޅުމޭ މި ކިޔަނީ. ގެވެށި ގުޅުން މުޖްތަމަޢަކަށް އެންމެ މުހިއްމު ސަބަބަކީ މުޖްތަމަޢެއްގެ ދެން އެހެން ހުރިހާ ގުޅުންތަކެއް ވެސް ބިނާވެގެން ވަނީ އަސްލު ހަގީގަތުގަ ގެވެށި ގުޅުން ރަނގަޅު ހެޔޮ ގެވެށި ގުޅުމެއްގެ ނަތީޖާއެއްގެ މައްޗަށް. އެއީ ރަނގަޅު ގެވެށި ގުޅުމެއް ނޯންނަ އާއިލާއެއް ކަމަށް ވާ ކަމަށް ވަންޏާމު، އެ އާއިލާއެއްގެ ދަރިން ނުވަތަ ދެމަފިރިން ވެސް ރަނގަޅު ހެޔޮ ގޮތުގަ ދެން މުޖްތަމަޢުގެ ތެރޭގަ ރަނގަޅު މީހުން ގޮތުގަ އެހެން މީހުންނާ ދިމާވެ އުޅުމުގަ އޭގަ ދަތިތަކެއް ކުރިމަތިލާނެ. މުޖްތަމަޢަށް ރަނގަޅު ގެވެށި ގުޅުމެއް މުހިއްމު ކަމަކީ އުފާވެރި މުޖްތަމަޢެއް ބިނާވާނީ އުފާވެރި ގެވެށި ގުޅުމެއް ގާއިމް ކުރެވިގެން. ރާއްޖޭގެ މިހާރުގެ ގެވެށި ގުޅުމުގެ ހާލަތަކީ އަސްލު އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އެހާ ރަނގަޅަށް އޮތް ހާލަތެއް ނޫން. އެއީ ގެވެށި އަނިޔާއަކީ ރާއްޖޭގެ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް އާއްމު ކަމެއް، ވަރަށް ގިނަވެއްޖެ ކަމެއް. އެހެންވީމަ، މިކަމަށް އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ހުރިހާ ފަރާތްތަކެއް ވެސް. އެއީ ގެވެށި ގުޅުމެއް ރަނގަޅަށް ގާއިމް ކުރުމަށްޓަކާ އެންމެން ވެސް މަސައްކަތް ކުރެވޭނީ ގެވެށި އަނިޔާ ހަގީގަތުގަ ނައްތާލެވިގެން. މި ރަނގަޅު ގެވެށި ގުޅުމެއް ހަގީގަތުގަ ހޯދުމަށްޓަކާ މި ރަނގަޅު ސިއްހަތެއްގަ ހުރުން ވެސް އެއީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހަގީގަތުގަ ރަނގަޅު ސިއްހަތެކޭ މި ދަންނަވަނީ ޖިސްމާނީ ގޮތުންނާ އަދި ނަފްސާނީ ދުޅަހެޔޮކަން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ނަފްސާނީ ދުޅަހެޔޮކަން އަސްލު ހަގީގަތުގަ މި ލިބޭ ކަމަށް ވަންޏާ، މި ރަނގަޅު ގެވެށި ގުޅުމެއް ބިނާކުރުމަށް އެއީ އެހީތެރިވާނެ ވަރަށް ބޮޑު މި ކަމެއް. ދެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހާރު ގެވެށި އަނިޔާގެ ޝިކާރަޔަށް މި ގިނައިން އަސްލު ހަގީގަތުގަ އަންހެންވެރިން މިވަނީ ވެފަ. މި ދުޅަހެޔޮކޮށް މީހުން ތިބުމަކީ އަސްލު ހަގީގަތުގަ ގެވެށި ގުޅުމަށް ވަރަށް ބޮޑަށް ވެސް އެހީތެރިވާނެ ކަމެއް. ގެވެށި އަނިޔާ ތަހައްމަލް ކުރަމުން ދާ މީހުންނަށް ވެސް އަސްލު ހަގީގަތުގަ އޭގެން އަރައިގަތުމަށް ވެސް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބޭ. އެއީ ހަމައެކަނި ކަސްރަތުން ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮވެ ނުވަތަ މި ފިޒިކަލީ މީހާ ސްޓްރޯންގް އެކަންޏެއް ނޫން ވަނީ. ފިޒިކަލީ މީހާ ސްޓްރޯންގް ވާއިރު މެންޓަލީ ވެސް އަސްލު ހަގީގަތުގަ ވަރަށް ސްޓްރޯންގް ވޭ، ވަރަށް ސްޓްރެންތް ލިބޭ. އެހެންވީމަ، އެ އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ، މި އެ ގެވެށި އަނިޔާގެ ޝިކާރަ ސަލާމަތްވުމަށްޓަކާ އަސްލު ހަގީގަތުގަ މީހާ މި ޖިސްމާނީ ގޮތުން މި ވަރު ގައިގަ ޖެހުމަކީ އަސްލު ހަގީގަތުގަ ނަފްސާނީ ގޮތުން ވެސް އަސްލު ވަރަށް ހިތްވަރު ލިބޭ ކަމެއް. އެހެންވީމަ، މި ކަސްރަތަކީ އަޅުގަނޑު ދަންނަވާނީ ގެވެށި މި އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ ނުވަތަ މި ހެޔޮ ރަނގަޅު ގެވެށި ގުޅުމެއް ގާއިމް ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެކޭ. ޝުކުރިއްޔާ ޝިފާނާ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ގެވެށި އަނިޔާގެ ވާހަކަތައް އާއްމު ގޮތެއްގަ މި ފެންނަނީ ހަބަރުތަކުން ނުވަތަ އެކަ ތުންތުންމަތިން އިވޭ ވާހަކަތަކުން. މިފަދަ ކަންކަމުގެ އަސްލު ހަގީގަތް ހަމަ ގިނަ މީހުންނަކަށް ނޭނގޭ. އަދި މިފަދަ އަނިޔާ ބޮޑުކަމުންނާ ހީ ނުކުރާ ފަދަ މީހުންގެ ފަރާތުން މިފަދަ އަނިޔާތައް ލިބެމުން ދާތީ އެކަންކަން ގިނަ މީހުންނަށް ގަބޫލު ކުރަން ވެސް އެބަ އުނދަގޫވޭ. ދެން މި ގެނެސްދެނީ ގެވެށި އަނިޔާ ލިބެމުންދާ ފަރާތެއްގެ ވާހަކަ. މި ހާދިސާ ގެނެސްދެވެނީ މިކަން ދިމާވެފައިވާ ފަރާތުގެ ރައްކާތެރިކަމަށްޓަކާ ނަމާ ބައެއް މައުލޫމާތު ބަދަލު ކުރެވިގެން. ޒައީމާއަކީ ދެކުނުގެ އާބާދީ ބޮޑު ރަށަކަށް ނިސްބަތްވާ އަންހެނެއް. އަމިއްލަ މަސައްކަތުން ދިރިއުޅޭ ރަނގަޅު ހިތްހެޔޮ އަންހެނެއް. ނަމަވެސް ޒައީމާގެ ހަޔާތުގަ ހިތްދަތި އެތައް ކަމެއް ތަޖުރިބާ ކުރަން ޖެހުނު. އުމުރުން 18 އަހަރުގަ ޒައީމާ އާދަމްއާ ކައިވެނިކުރީ ރަނގަޅު ދިރިއުޅުމެއް ވޭތުކުރެވޭނެ ކަމުގެ ފޮނި އުއްމީދާއެކު. ނަމަވެސް ކައިވެނި ކުރިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، އާދަމްގެ އަސްލު ހަގީގަތް މަޑުމަޑުން ފެންނަން ފެށި. ޖިސްމާނީ، ޖިންސީ އަދި ނަފްސާނީ އަނިޔާ ކޮންމެ ދުވަހަކުހެން ލިބެން ފެށި. މިކަމުގެ ސަބަބުން މައްސަލަ ބޮޑުވެ ކުއްޖަކު ނުލިބެނީސް ދެފަހަރެއްގެ މަތިން ކައިވެނި ރޫޅުނު. ނަމަވެސް، އަނެއްކާވެސް އާދަމްގެ އެދުމުގެ މަތިން ތިންވަނަ ފަހަރަށް ކައިވެނި ކުރި. އަދި އޭގެ ފަހުން ދަރިއަކުވެސް ލިބުނު. ނަމަވެސް، އާދަމްގެ ފަރާތުން ލިބެމުން އައި އަނިޔާއާ ފުރައްސާރަޔަށް ހުއްޓުމެއް ނާދޭ. އަދި މިކަމުގެ ސަބަބުން ތިންވަނަ ފަހަރަށް ކައިވެނި ރޫޅުނު. ޒައީމާޔަށް މި ދިމާވި ދަތި އުނދަގޫތަކުން އަރައިގަނެ، އާ ފެށުމަކުން ކުރިއަށް ދިޔުމަށް އިތުރު ކައިވެންޏެއް ކުރުމަށް ވިސްނި. މިގޮތުން އުސްމާން ކިޔާ މީހަކާ ކައިވެނިކޮށްގެން އަނެއްކާވެސް ދިރިއުޅުން ބިނާކުރެވޭތޯ މަސައްކަތް ފެށި. ނަމަވެސް ދެން ކުރިމަތިލާން ޖެހުނީ އަދި މާ ބޮޑެތި ކަންކަމަށް. އާދަމް ޒައީމާޔާ އުސްމާން ދިރިއުޅޭ ގެޔަށް ވަދެ، ޒައީމާއަށް ޖިންސީ ގޯނާ ކުރަން ފެށި. އަދި އުސްމާނަށް ބިރުދައްކާ، ޖިސްމާނީ އަނިޔާ ކޮށް ހަދަން ފެށި. ގޭގެ މުދަލަށް ގެއްލުން ދިނުން ފަދަ އެތައް އުނދަގޫތަކެއް ކުރަން ފެށި. މިކަމުގެ ސަބަބުން އުސްމާނާ ޒައީމާގެ ކައިވެނި ނިމުމަކަށް ގެންނަން ޖެހުނު. ޒައީމާ އަނެއްކާވެސް އެކަނިވި. އޭރު ޒައީމާ އިނީ އުސްމާންގެ ދަރިއަކަށް ބަލިވެ. ޒައީމާޔަށް އާދަމްގެ ފަރާތުން ކުރިމަތިވި ފިއްތުންތަކާ ހުރެ، އިތުރު އެއްވެސް ގޮތެއް ނެތުމުން އަނެއްކާވެސް ޒައީމާޔަށް އާދަމްއާ ކައިވެނި ކުރަން ޖެހުނު. އަހަރުތަކެއް ފާއިތުވަމުން ދިޔަ. ޒައީމާޔަށް ފަހުން އިތުރު އަށް ކުދިން ލިބުނު. ނަމަވެސް އާދަމްއަކަށް އެއްވެސް ބަދަލެއް ނައި. ކުރިން ކުރަމުން ދިޔަ އަނިޔާ އެތައް ގުނަޔަކަށް ބޮޑުވި. ޒައީމާޔަށް ޖިންސީ ގޯނާގެ އިތުރުން ޖިސްމާނީ ގޮތުން ބޮޑެތި އަނިޔާތަކެއް ދިޔައީ ލިބެމުން. މިގޮތުން ހައިލުގެ ދުވަސްވަރު ގަދަކަމުން ޖިންސީ ގުޅުން ހިންގަމުން ދިޔަ. ނުވިތާކަށް ދަރިންގެ ކުރިމަތީގާވެސް އާދަމް ދިޔައީ އެކަން ކުރަމުން. މިކަހަލަ ކަންކަމާ ދެކޮޅު ހެދުމުން ޒައީމާޔަށް ލިބެނީ ޖިސްމާނީ އަނިޔާ، ހުތުރު ބަސްތަކާ ފުރައްސާރަ. ޒައީމާގެ ދަރިންނަށްވެސް ދަސްވީ މި އުޅުން. ދަރިންގެ ކުރިމަތީ އެކި ބާވަތުގެ އަނިޔާ ކުރާތަން ފެނުމުން، ދަރިންގެ ތެރޭގާވެސް އަނިޔާ ކުރުމުގެ އާދަ އަށަގެން. އެންމެ ފަހުން ޒައީމާގެ އަމިއްލަ ދަރިންވެސް ޒައީމާޔަށް އަނިޔާ ކުރަން ފެށި. އާދަމްގެ ފަރާތުން ލިބެމުން އައި އަނިޔާއިން ސަލާމަތްވުމަށް ވަކިން ކޮޓަރިއަކަށް ބަދަލުވުމުން ވެސް އާދަމްގެ އުނދަގުލެއް ނުހުއްޓުނު. ކޮޓަރީގެ ތަޅު ހަލާކުކޮށް، ޒައީމާޔަށް ކެނޑިނޭޅި އަނިޔާ ކުރަމުން ދިޔަ. އެހިސާބުން ޒައީމާ އާދަމްގެ މައްސަލަ ކަމާ ބެހޭ ފަރާތަށް ރިޕޯޓް ކުރި. އެ އަތޮޅުގެ ފެމިލީ ޗިލްޑްރެން ސަރވިސް ސެންޓަރަށް ގޮސް އާދަމްގެ ވާހަކަތައް ކިޔާދިން. އަދި ސެންޓަރުގެ އެހީތެރިކަމާއެކު، އެރަށު މެޖިސްޓްރޭޓް ކޯޓުން ރައްކާތެރިކަމުގެ އަމުރެއް ހޯދި. މިހިސާބުން ޒައީމާޔަށް ހަމަޖެހުމުގެ ނޭވާއެއްލާން ފުރުސަތު ލިބުނު. ސެންޓަރުގެ ފަރާތުންނާ ޒައީމާޔާ އޭނާގެ ދަރިން ކުރި މަސައްކަތުގެ ސަބަބުން ޒައީމާގެ ރައްކާތެރިކަން ޔަގީން ކުރެވުނު. ޒައީމާޔަކީ އަމިއްލަ މަސައްކަތުން ދަރިންނާ ގޭގެ ހަރަދު ބަލަހައްޓަމުން އައި މީހަކަށްވުމާއެކު، އާދަމާ ވަކިން އުޅެންޖެހުމަކުން ޒައީމާޔަށް ދައްޗެއް ނުވި. ޒައީމާޔަށް އެތައް އަހަރެއް ވަންދެން ލިބެމުންދިޔަ އަނިޔާއިން ސަލާމަތްވެ، ދިރިއުޅުން އަނބުރާލެވުނީ އޭނާގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށް ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާއިން. ވަކިން ޚާއްޞަކޮށް، އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ އެންމެ ފަހުން އެޅި ހިތްވަރުގަދަ ފިޔަވަޅުގެ ސަބަބުން. އަނިޔާގާ ދެމި ނުތިބުމަށް ހިތްވަރު ހޯދަމާ، ހާލަތު ބަދަލުކުރެވެން އޮތީ އަނިޔާގެ ވާހަކަ ރިޕޯޓް ކޮށްގެން. ދެންމެ ފެނިގެން ތި ދިޔައީ މި މުޖްތަމަޢުގަ އަންހެނަކަށް ދިމާވެފައިވާ ގިނަ ގުނަ ހިތާމަވެރި ގެވެށި އަނިޔާއެއްގެ ވާހަކަ. ކީއްވެގެންތޯ މިފަދަ ކަންތައްތައް ދިމާވާން މެދުވެރިވަނީ؟ މިކަންކަން ހުއްޓުވުމަށް ކުރެވޭނެ ކޮން ކަމެއް؟ މި ޕްރޮގްރާމްގަ މިފަހަރުގެ މައުޟޫއަކީ ގެވެށި ގުޅުން ކަމަށް ވާއިރު، ގާނޫނުގަ ގެވެށި ގުޅުން މާނަކޮށްފަ އޮތީ ކޮން ގޮތަކަށްތޯ ބަލަމާ. ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ތިންވަނަ ބައިގެ 3 ހާގަ ގެވެށި ގުޅުން މާނަކޮށްފަވަނީ އަންނަނިވި ހަ ހާލަތްތަކުގަ މީހުންގެ އުފެދިފައިވާ ގުޅުންތަކަށް. ކައިވެނިކޮށްގެން އުޅޭ ނުވަތަ އިނދެ ވަރިކޮށްފައިވާ މީހުން. އެއްގެއެއްގަ އެކުގަ ދިރިއުޅެން ދިމާވެފައިވާ މީހުން. ނުވަތަ އެގޮތަށް ވަރަށް ފަހަކާ ޖެހެންދެން އުޅެފައިވާ މީހުން. މައިންބަފައިން ކަމުގަވުން، ނުވަތަ ކުއްޖެއްގެ ބެލެނިވެރިއެއްގެ ގޮތުން، ނުވަތަ ބަލަދުވެރިއެއްގެ ގޮތުން ކުއްޖަކު ބަލާ ބޮޑުކުރުމުގެ ޒިންމާޔާ ހަވާލުވެފައިވާ މީހެއް ކަމުގަވުން. މައިންބަފައިން ކަމުގަވުން، ނުވަތަ ކުއްޖެއްގެ ބެލެނިވެރިއެއްގެ ގޮތުން، ނުވަތަ ބަލަދުވެރިއެއްގެ ގޮތުން ކުއްޖަކު ބަލާ ބޮޑުކުރުމުގެ ޒިންމާޔާ ހަވާލުވެފައިވާ މީހެއް ކަމުގަވުން. ނަސަބުގެ ގޮތުން، ނުވަތަ ގާތްތިމާގެ ކަމުގެ ގޮތުން، ނުވަތަ ކައިވެނީގެ ގޮތުން އާއިލީ ގުޅުމަކުން ގުޅިފައިވާ މީހުން. ގޭގަ ދަރިން ބެލުމަށް ނުވަތަ ގޭތެރޭގެ މަސައްކަތުގަ އެހީތެރިވުމަށް އުޅޭ މީހުން. ޒާތީ ގުޅުމެއް އޮތް މީހުން. ދެމީހެއްގެ ދެމެދުގަ ޒާތީ ގުޅުމެއް އޮތްކަން ނުވަތަ ނޫންކަން ކޯޓުން ކަނޑައެޅުމުގަ ހަ ކަމަކަށް ރިއާޔަތް ކުރެވޭނެ. ގުޅުމުގެ ބާވަތާ ވައްތަރު، އޮތް ގުޅުމާ ޚާއްޞަކަން އެ ދެމީހުންނަށް ވަޒަން ކުރެވޭ މިންވަރު، އެކުގަ ވަގުތު ހޭދަކުރާ މިންވަރު، ދިރިއުޅުމުގެ ކަންކަން އެކުގަ ހިއްސާކުރާ މިންވަރު، އެކުގަ ވަގުތު ހިއްސާކުރާ މިންވަރު، ގުޅުމުގެ މުއްދަތު. ގާނޫނުގަ ގެވެށި ގުޅުން މާނަކުރެވިފައިވަނީ މިގޮތަށް. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ގެވެށި އަނިޔާއާ ދެކޮޅަށް އެތައް ބައިވަރު މަސައްކަތެއް ކުރަމުންދާކަން. އެކަމަކުވެސް މައްސަލައަކީ އަދިވެސް ރިޕޯޓު ކުރެވޭ މިންވަރު މަދުވާތީވެ. ގިނަ ފަހަރު މިހެން މި ދިމާވަނީ ބިރުދެއްކުމާ، އަނިޔާ ކުރުން އިންތިހާއަށް ބޮޑުވެ، ނަފްސާނީ ގޮތުން ގެއްލުން ލިބެމުންދާތީ. އަދި ރިޕޯޓު ކޮށްގެން ވެސް އެދެވިގެންވާ ރަނގަޅު ނަތީޖާ ލިބިފަ ނުވާތީ. މި ސިލްސިލާގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ ގެވެށި އަނިޔާގެ ޝިކާރައަކަށްވެ، އަދި އަނިޔާ ލިބެމުންދާ ފަރާތްތަކަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބި، އަނިޔާއިން ރައްކާތެރިވެ ތިބުމަށް އެ ފަރާތްތަކަށް ބާރުވެރިވުން. އަދި އަނިޔާގެ ތެރޭގަ ތާށިވެފަ ނުތިބެ މިފަދަ މައްސަލަތައް ކަމާބެހޭ ފަރާތްތަކަށް ރިޕޯޓު ކުރުމަށް ހިތްވަރު ދިނުން. މިގޮތުން ގެވެށި އަނިޔާގެ މައްސަލަތައް ރިޕޯޓު ކުރުމަށް 1421، 1421. މީ 24 ގަޑިއިރުގެ ހިލޭ ހިދުމަތް ލިބޭ ހޮޓްލައިނެއް. އެހެންކަމުން މިވަގުތުވެސް މިފަދަ އަނިޔާ ލިބެމުންދާ ނުވަތަ މިފަދަ މައްސަލައެއް ރިޕޯޓް ކުރަން ބޭނުންވާ ފަރާތެއް ވާނަމަ، ލަސް ނުކޮށް އެ މައްސަލަ ރިޕޯޓް ކުރަން ގުޅާ. އަދި ރަށެއްގަ ނަމަ އެ ރަށެއްގެ ފެމިލީ އެންޑް ޗިލްޑްރެން ސަރވިސަސްއަށް އަވަހަށް ރިޕޯޓް ކުރޭ. އަނިޔާގަ ދެމި ނުތިބުމަށް ހިތްވަރު ހޯދަމާ. ހާލަތު ބަދަލުކުރެވެން އޮތީ އަނިޔާގެ މައްސަލަތައް ކަމާ ބެހޭ ފަރާތަށް ރިޕޯޓް ކޮށްގެން. އަނިޔާ ތަހައްމަލް ކުރަމުން އަންނަ މީހާ އެކަމުން ސަލާމަތްވުމަށް އިތުބާރާއެކު މަސައްކަތް ކޮށްފިނަމަ، އާއިލާއަށާއި މުޖްތަމަޢަށް ރަނގަޅު ހިދުމަތެއް ކޮށްދެވޭނެ މީހަކަށް ވެވިދާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ގައުމީ ގެވެށި ގުޅުން ކެމްޕޭނަށް ތައްޔާރުކޮށްފަ ވީޑިއޯ ލަވަ ގެނެސްދެމުން މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލަން. ހުރިހާ އެންމެނަށްވެސް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ތަޙައްމަލް ކުރުމަށް މީ ދަތިވޭނެކޭ، ނިހާއީ ހިތްދަތި ކުރާ އިހުމާލެކޭ. ދެރަވަރު ނުބައި މީ އާދައެއް ފެތުރެމުންދާ، ބަލިމަޑުކަމެއް މީ އާއިލާ ރޫޅެމުންދާ. ގެވެށި އަނިޔާގެ ވޭނުން މިވެށި ކުރަމާ ސަލާމަތް. ރިވެތި ދިރިއުޅުމަކަށް ފަހި ވަޠަން ގުޅަމާ ތާރަ. ގާތަސް ދުރަސް އަޅަމާ ހުރަސް، އަނިޔާޔަކަށް މަގުފަހިވެދާ ހިނދެއްގާ. ނުމެ ކޮންމެ ލަސް ކުރަމާ އަވަސް، ފިޔަވަޅު އެޅުން ހެޔޮ ހަރުދަނާ ގޮތެއްގާ. ފަސް ނުޖެހި ތިބާ ކޮށްލާށޭ އިޝާރާތް، ބަސް ފާޅުކޮށް ކުރުމަށް ބަދަލު މި ހާލަތް. ގެވެށި އަނިޔާގެ ވޭނުން މިވެށި ކުރަމާ ސަލާމަތް. ރިވެތި ދިރިއުޅުމަކަށް ފަހި ވަޠަން ގުޅަމާ ތާރަ. ވެދެޔޭ ފަނާ އަބުރާ ޤަދަރު، އަދު އަންހެނުން މުޖުތަމަޢުގާ ވެ ބާކީ. ކުރެޔޭ ހަނާ އެކުރާ އަސަރު، ތެދެކޭ ހަޔާތް ބަނަވާ މިއޭ އަސްލަކީ. ޖާހިލު ޢަމަލެއް ވިސްނާށޭ އަޚާގެ، މުސްތަޤުބަލާ ތިޔަވީ މިތުރު ޚިޔާނާތް. ގެވެށި އަނިޔާގެ ވޭނުން މިވެށި ކުރަމާ ސަލާމަތް. ރިވެތި ދިރިއުޅުމަކަށް ފަހި ވަޠަން ގުޅަމާ ތާރަ. ލޯތްބާ ރަޙުމް ކުލުނާއެކީ ދާނެ ޙަޔާތް އާބާދުވެ މި ޔަޤީނޭ. ނެތިކޮށް ވަހުމް ގުޅިގެން އެކީ ވާނަމަ އެހީ ހިތްހަމަޖެހުން ލިބޭނެ. ވަގުތާ ލޯތްބާ ގުޅުމެއްގެ އަމާނާތް، ދިރިއުޅުމަކާ ސާދާ ފިކުރު މިއޭ މާތް. ގެވެށި އަނިޔާގެ ވޭނުން މިވެށި ކުރަމާ ސަލާމަތް. ރިވެތި ދިރިއުޅުމަކަށް ފަހި ވަޠަން ގުޅަމާ ތާރަ. ގެވެށި އަނިޔާގެ ވޭނުން މިވެށި ކުރަމާ.